잡채만 해도 이쁘네요. 네, 됐어. 나무 좀 조여가 불 붙여놓고 하지. 예, 그거 다 잘라 주시면. 내가 할게. 영상 찍고 있으니까 내가 할게, 내가 할게. 이렇게. 잠깐만요. 나와봐라 할까요? 저도 하고 있으니까 나와봐라 할까? 그럼 볼게요. 이제 물 빼면 됩니다. 예. 막 나무도 막 넣어도 괜찮으니까 이렇게 불 붙고 나면 이렇게 열어도 연기가 나오지 않아요. 예. 금방부터 올라오죠. 몇 초 만에. 예. 이제 설명드릴 건데 요게 구멍이 있죠, 그죠? 요게 지금 요 위로 올라가면 이렇게 열리고 이렇게 하면 닫힌다는 얘기거든. 불이 좀 약해지죠. 근데 이거는 사실 사용할 필요가 없습니다, 이 난로는. 옛날에 난로 못 만들 때, 근데 우리는 그냥 이미테이션으로 놔뒀거든요. 평생 일해놓고 써도 되고. 요게 뭔가 하면 요쪽으로 공기가 들어가서 열이 공기가 나오면 젤을 밀어넣는 역할을 해요. 요게 세게 더 큰데 지금 열어도 연기가 나온단 말이죠. 그렇지. 이렇게 닫으면, 그럼 요게 이제 불구멍이거든요. 공기 조절하는 건데, 밑에 이렇게 조절하다 보면 여기 대이면 뜨겁잖아요. 그러니까 이것부터 조절하면 돼요. 지금 불이 약해지죠? 네. 근데 이래 열면 굉장히, 그러니까 쉽게 만들어 놨다고, 이 난로를. 다 조정하고 이런 게 다 있는데, 이 토치 구멍이 굉장히 지금 중요한 거 맞죠? 금방 불 5초 만에 불 붙어요. 종이만 불 붙으면 붙는다고. 그리고 이렇게 닫아가 요 정도만 열어놔도 불이 은은하게 다음날 아침까지 간다고요. 요 정도만. 여기만 살짝 떨어졌다고. 그러니까 이 열면 금방 불이 나와요. 불이 세지. 예. 그 불소리가 들리나요? 네. 안 들리네. 예. 그러니까 쉽습니다. 그냥 종이 깔고 나무 불 잘 붙는 나무 놓고 장작 넣고 그냥 토치로 불 붙이면, 종이만 불 붙으면 저절로 불 붙어 올라가는 거예요. 그러고 이 조절을 하는 게 다 바깥에 있어서 네. 눈으로 쉽게 해요. 이거 닫아주면 이렇게 불이 지금 약해진단 말이에요. 꺼지진 않아요. 요 공기 불 들어가고 이래서 다 대부분 요만큼만 열어볼게요. 요 정도만. 사골로. 네. 오케이.